ఒకప్పుడు మాకు షెట్ల కిందనే బడి చెప్పేటోళ్ళు, వీధి దీపాల కింద కూసోని చదువుకునేటోళ్ళం, బట్టలు కూడా చక్కగా ఉండకపోయేటివి, శీనిగిన బట్టలు తొడుక్కొని బడికి పోయేటోళ్ళం అని చెప్తుంటారు కొందరు లీడర్లు మైకుల ముంగట. ఒకప్పుడు అంటే అట్లుండే కావచ్చు, కానీ మరి గీ కాలం పొల్లగాళ్ల సంగతి ఏందోళ్ళ. ఇగో గీ గురుకులం బడి పొల్లగాళ్ల తిప్పలు చూడుర్రి ఎట్లున్నదో. అబ్బా ఏం బడరా నాయన, గీది బడంటే బడే పుర్రి. సర్కారు వాళ్ళు బడి బడికి నీళ్ల పథకం ఏదో పెట్టినట్టు ఎంత చక్కదనంగా ఉన్న చూడుర్రి. కింద నుంచి వరద పోటు, మీద నుంచి కూడా ఊర్సుడు కార్యం. శత్రి పట్టుకుని పాఠాలు వింటురు పొల్లగాళ్ళు. ఎన్టీఆర్ జిల్లా విసన్నపేటలున్న సర్కార్ బడి గొప్పతనం గిది. నాడు నేడు కార్యం పెట్టి మస్తుగా మెరిపిస్తున్నామని సర్కార్ గొప్పగా చెప్పుకుంటున్నది, గాని నాడు నేడు కింద 66 లక్షల ఖర్చు పెట్టినాక కూడా గింత తిప్పలున్నదట గీ బడిలా. మళ్ళా పైన కట్టింది ఓ స్లాబ్ కూడా కాదుల్లో, వట్టి రేకులేనట. అవి పలిగి ఉరుస్తుంటే గీ తిరిగ క్లాస్ రూమ్ లో గొడుగులు పట్టి చదువుకుంటురు పొల్లగాళ్ళు. ఇక గిబుజ్జి చెప్తురే దిడూరి, మా క్లాస్ రూమ్ బాగోట్లేదు, వర్షం పడి నీళ్లు వస్తున్నాయి, జేలులు పాములు వస్తున్నాయి, మాకు మంచి రూమ్ కట్టి ఇవ్వాలని చూస్తున్నాం. గట్లనారా షిట్టి, పెద్ద తిప్పలే ఉన్నది కదా, ఏం చేసుడు మరి. సర్కారేమో 1000 కోట్లు ఖర్చు చేస్తున్నామని చెప్పుకోవట్టే, ఇటు చూస్తేనేమో లోకల్ అధికారుల పని గీ తీరుగా ఉండే. ఒక ఏపీలనే కాదు లో ఇసొంటి తిప్పలు, తెలంగాణలో కూడా ఇట్నే ఉన్నది. ఇక ఇది 35 ఏళ్ల కిందట అన్నగారు సీఎం ఉన్నప్పుడు కట్టిన గురుకులం బడట. ఇప్పుడు పెద్ద పెద్ద కొలువులు చేస్తున్నోళ్ళంతా ఈడ చదువుకున్నోళ్ళేనట. అసొంటి బడి ఇప్పుడు పెచ్చులు ఊసి బిచ్చలు లేచి తరగతి గదులన్నీ చెరువులు లెక్కన మారి ఎప్పుడు కూల్తదో కూడా తెలియకుండా భయపెడుతున్నది పొల్లగాళ్లను. అందుకే బడికి పోవాలంటేనే భయపడుతుర్రు గీ నడమ. ఇక హాస్టల్ నుండే పొల్లగాళ్ల గోస చిన్నగలేదు, ఒక్కో రూమ్ లా గోనె సంచిల పత్తి గుక్కినట్టే గుక్కుతుర్రట. వాన పడితే బకెట్లు బట్టి నీళ్ళెత్తి పోసుకునుడు, కిటికీలకు షెద్దర్లు అడ్డం కట్టుకునుడు, జ్వరం వస్తే డాక్టర్ రాడట, ప్రిన్సిపల్ వాటిచ్చుకోడట, ఈగలు దోమలు నడమ బతుకుతుర్రు పొల్లగాళ్లు. ఇట్లా చెప్పుకుంటా పోతే ఒడవై పొల్లగాళ్లు వాడేటి బాధలు. అందుకే వానలు పడితే సెలవులు ఇచ్చుడు కాదు, మోదాలు బళ్ళు సక్క చెయ్యూరని కోరుతుర్రు ఇప్పుడు పొల్లగాండ్ల అయ్యవ్వలు.